속보입니다. 한국 여자 배구 유소년 대표팀이 세계선수권에서 파죽의 4경기 연속 승리를 거두며 조별리그를 통과해 16강 진출을 조기에 확정했습니다. 그 중심에는 리틀 김연경으로 불리는 주장 손서연이 있었습니다. 한국은 도미니카 공화국을 세트스코어 3대1로 꺾으며 강력한 상승세를 이어갔습니다. 한국은 푸에르토리코와의 첫 경기부터 승리를 시작으로 대만과 이탈리아를 차례로 제압했고 4번째 경기에서도 도미니카 공화국을 상대로 승리를 거뒀습니다. 4경기 연속 승리로 한국은 조별리그에서 최소 4번째 자리를 확보했고 마지막 알제리전 결과와 관계없이 16강 진출을 확정했습니다. 이번 도미니카 공화국전에서 가장 빛난 선수는 단연 손서연이었습니다. 손서연은 이날 23점을 기록하며 한국 공격을 이끌었습니다. 특히 3번째 세트에서는 9점을 몰아치며 경기의 흐름을 한국 쪽으로 가져왔고 4번째 세트에서도 강력한 서브와 안정적인 리시브로 팀의 승리에 힘을 보탰습니다. 손서연의 이번 대회 활약은 더욱 놀랍습니다. 푸에르토리코전에서 28점, 대만전에서 17점, 이탈리아전에서 23점, 그리고 도미니카 공화국전에서 23점을 기록했습니다. 4경기에서 무려 91점입니다. 공격과 블로킹, 서브까지 고르게 기여하며 한국 대표팀의 핵심 공격수다운 존재감을 보여주고 있습니다. 지난해 U16 아시아 선수권에서 득점왕과 최우수 선수에 올랐던 손서연은 이번 세계 선수권에서도 주장으로 팀 공격의 중심을 맡고 있습니다. 키 182cm에서 나오는 높은 타점과 강력한 공격을 앞세워 연속해서 득점을 만들어내고 있습니다. 한국 역시 손서연을 중심으로 4경기 연속 승리를 완성하며 세계 무대에서 강한 존재감을 드러냈습니다. 한국은 이제 조별리그 마지막 경기인 알제리전을 앞두고 있습니다. 이미 17세 이하 세계선수권 16강 진출을 확정한 가운데 손서연과 한국 대표팀이 토너먼트 무대에서 어떤 경기력을 보여줄지 관심이 집중됩니다. 4경기 연속 승리와 손서연의 91점. 한국 여자 배구의 새로운 에이스가 세계 무대에서 또 한 번 강렬한 존재감을 남기고 있습니다. 여러분의 응원과 관심이 큰 힘이 됩니다. 구독과 좋아요로 K매치를 함께 응원해주세요. K매치였습니다.